สถานที่แห่งนี้ก็เป็นสถานที่รองรับคนตกทุกข์ได้ยาก คนลำบาก หรือคนที่เดินทางไกล คำว่าเดินทางไกลนี่ไกลมากๆ เด้ สัตว์ทั้งหลายที่เที่ยวเวียนว่ายตายเกิด หาต้นไม่ได้ บ่ฮู้ว่าจุดกำเนิดของการเกิดตัวเอง เริ่มต้นแรกจักอยู่หม่องใด เพราะว่ามันยาวนานเหลือเกิน สิ่งที่ยาวนานที่สุดก็คือเวลาที่มันผ่านมาแล้ว หาต้นไม่ได้ แต่แม่นคนระลึกชาติได้จนถึงหาประมาณบ่ได้นี่ ก็ยังหาต้นบ่ได้เลย ก็คือพระพุทธเจ้าเฮาน่ะ ระลึกย้อนหลังขึ้นไป โอ้ หาต้นบ่ได้ จักสิเอาตัวใด เพราะว่ามันมีมาเรื่อย หาเท่าไหร่ก็เกิดเท่านั้น ตายเท่านั้น หาไปเรื่อยๆ จนสุด จนเป็นเหมือนกับวงกลม เพิ่นเอิ้นว่าวัฏฏะ แปลว่าวงกลม หมุนวน ก็สิไปเอาต้นแรกมันอยู่ไส หมุนวนไป นั่นแหละ จึงว่าเฮาเป็นที่พักพิงให้กับคนตกทุกข์ได้ยากที่เดินทางไกล บางคนก็ล้มเหลวโดยบ่ได้ตั้งใจก็มี หรือโดนคดโกง โดนเอาเปรียบ ทำร้าย เบียดเบียน แล้วเฮ็ดเกิดกลายเป็นคนที่ชีวิตล้มละลาย บ่อยากติดเหล้าก็ได้ติด บ่อยากติดคุกก็เคยติด บ่อยากเฮ็ดอิหยังที่เป็นหลายๆ อย่างก็ได้เฮ็ด เพราะความลำบากจำเป็นบางอย่าง ถูกเบียดเบียน ทำร้ายรังแกข่มเหง เหมือนกันกับบางที่ที่เขาเป็นโจร โจรปล้น บางคนบางที่เขาก็บ่ได้อยากเป็น หลายๆ อย่างมันมีมาอยู่เรื่อยๆ ดอก แม่นจังซี่ เป็นของคู่โลกมาตลอด โจรข้าวแดงก็บ่ได้อยากเป็นโจร นายโจรฆาต อันนี้เป็นโจรโดยกำเนิด เป็นโจรโดยสันดานมาเลย นายโจรฆาต นั่นแหละ แล้วก็ฆาตระก็บ่ได้อยากเป็นโจร นั่นแหละ จะถูกรังแกข่มเหง แต่สิเฮาเปรียบเทียบแน่ พอเฮาพอได้รู้จักคือพ่อใหญ่เสือใบ เสือดำ เสือมเหศวน เปรียบเทียบ เขาเจ้าถูกรังแก ถูกคนรวย ถูกคนมีอำนาจ รังแกข่มเหงเอาเปรียบ จนบ่มีที่ทำมาหากิน ตัดสินใจปล้นจี้ฆ่าไปเลย แต่ว่าโดยคนเฮา ความเจ็บปวด หรือความถูกรังแกข่มเหง จากฐานะที่ยากจน ก็เลยเห็นใจคนจนเหมือนกัน เหมือนกับลาวก็เกิดในตระกูลยากจน ถูกแค่ว่ายืมเงินนิดหน่อย แต่ว่าเขาคันอยากได้ที่ดินที่นาก็ยึดเอาควายมั่ง แล้วก็เอาไปมั่งมารังแกข่มเหงแม่ ฆ่าพ่อฆ่าแม่ ฆ่าน้องสาวตายมั่ง ด้วยความเคียดแค้น ด้วยความลำบากยากจนนำ ก็เลยตั้งตนขึ้นเป็นโจรปล้น แต่คนพวกนี้มีประสบการณ์ในความลำบาก ในความทุกข์ยากลำบาก ก็เลยเกิดกลายเป็นว่าปล้นคนรวย ปล้นคนรวย ปล้นคนโกง เพื่อที่จะเอาไปแจกคนจน เพราะเขาก็มาจากคนจนเหมือนกัน จั่งซั้น มันก็มี เขาบ่ได้อยากเป็น แต่ว่านั่นคือ ถ้าทางโลกสิว่าเป็นคนบ่ดี เป็นคนเลว แต่สัจธรรมบ่แม่นคนเลว จิตใจของเขามีอุดมคตินะ บ่ได้อยากเป็นโดยชาติกำเนิด บ่ได้อยากเป็นแบบนั้น เป็นคนที่มีความจริงใจ ซื่อสัตย์ต่อบุคคลผู้อื่นทั้งหมด ก็เลยเอิ้นว่าสัจธรรมอันเป็นความบริสุทธิ์ในการถึงจะปล้น ถึงจะจี้ ถึงจะฆ่า แต่ว่าก็นำมาเพื่อความอยู่ดีของผู้อื่น ปล้นคนรวยคนโกง ไปแจกคนจน พวกนี้ มันเลยเป็นสัจธรรมหรือคุณธรรมอันหนึ่งที่คอยปกป้องคุ้มครองเขา บ่ให้ตายด้วยคมหอกคมดาบ บ่ให้ตายด้วยปืนนะ นั่นแหละ ถ้าเว้าเรื่องกฎหมายผิด ผิดไป แต่ถ้าเว้าเรื่องคุณธรรม สัจธรรมของโลก บ่ผิด จั่งซี้ล่ะ หลายอย่างอยู่ในความละเอียด ในความจริง ในธรรมทั้งหลาย ที่พวกเฮาบ่เข้าใจ พวกเฮาเข้าใจแต่ว่าเขาเลว จิตใจเขาอย่างหนึ่ง การกระทำอย่างหนึ่ง จิตใจนี่เป็นคนโอบอ้อมอารี เข้าใจคนจน เข้าใจคนทุกข์ยาก เข้าใจคนลำบาก เพราะตัวเองก็เกิดมาจากครอบครัวที่ลำบาก บ่มีอยู่บ่มีกิน ทำมาหากินแค่เลี้ยงชีพไปวันๆ ซื่อๆ แต่ว่าถูกรังแกข่มเหง ก็เลยเกิดกลายเป็นคนที่แข็งแกร่งขึ้นมาเลย อุทิศตนเองเพื่อผู้อื่น ปล้นจี้ฆ่าแม่งคือกัน แต่ว่าไม่ได้ทำเพื่อตัวเอง แต่ทำเพื่อผู้อื่น นี่ สัจธรรมและคุณธรรมตัวนี้สิคอยปกปักรักษา คำว่าธรรมย่อมรักษาบุคคลผู้ประพฤติธรรม หมายถึงความจริงโดยคุณธรรมนั่นแหละ ที่เขามีอยู่แล้วภายในจิตใจของเขา เลยคอยปกป้องรักษาบุคคลมีคุณธรรมเหมือนกัน นั่นแหละ หลายอย่างอยู่ดอกที่เฮาบ่เข้าใจความลึก ความละเอียดของโลก ของธรรม ของกุศล อย่างหนึ่ง มันก็มีมาแต่ก่อนล่ะ คือโจรขาวแดง เพิ่นก็แบบลักษณะเดียวกันนี่แหละ โจรขาวแดงก็มีลูกน้องบริวารถึง 3,500 คนหมดนี่ จั่งซั้น โจรโดยสันดาน แต่ว่าเคยทำบุญไว้มากก็มี แต่ว่าคำว่าโจรโดยสันดานก็คือ มีความเป็นมาบ่ต่างกัน ได้ทำบุญกับพระปัจเจก ก็เลยขออธิษฐาน อธิษฐานว่าให้ได้ฆ่าคนแบบนี้แบบนั้น มันเลยเป็นเรื่องกรรมของวัฏฏะสงสาร นายจุลฆาตนี่ แต่สิพูดถึงตัดมาในชาตินี้โดยเลวโดยกำเนิด เกิดชีวิตอัตคัดขัดสน ไฟไหม้บ้านตั้งแต่มื้อปฏิสนธิในท้องแม่พุ้นเด้ ออกมาแล้วก็หาอยู่หากินฝืดเป็นขอทานขอยาก ธรรมดาว่ะ แต่แค่ตัดเอาต้นชาตินี้หนึ่งเด้นี่ แต่ว่าแต่คืนหลังไปแล้วก็มีชีวิตที่มีคุณธรรม แต่ว่าถูกรังแกข่มเหง นั่นแหละ ความเจ็บปวด และความถูกรังแกข่มเหงก็เปลี่ยนคนให้เข้มแข็งได้นะ แต่ว่าเข้มแข็งได้ต้องอาศัยคุณธรรมพร้อม ใส่ซื่อว่าโจร ใส่ซื่อว่าเสือ แต่เอาคุณธรรม ทำเพื่อผู้อื่น ที่เรียกว่าคุณธรรม นั่นแหละ ส่วนนายจุลฆาตนี่เป็นโดยสันดาน โดยชาตินี้ซื่อๆ เด้ แต่ว่าอดีตชาติที่แล้วนานนับเป็นกัป เป็นคนดีมาตลอด เป็นจั่งซั้นแหละ เลยตั้งปณิธานว่า ขอให้ได้ฆ่าโจรนั่น ก็เลยได้ฆ่าโจรอีหลี เลยนายจุลฆาตแปลว่าโจรผู้ฆ่าโจร จั่งซั้น แต่กี้โจรพวกนี้เคยไปฆ่าเขา เคยไปรังแกข่มเหงครอบครัวของเขา โจร 35,000 คน ได้โอกาสเข้าไปอยู่ในหมู่โจรพวกเดียวนี่แหละ บัดนี้กรรม อกุศลกรรมมันให้ผล พวกพระเจ้าปเสนนำทหารไปจับได้ ก็เลยขออาสาผู้หนึ่ง ถ้าผู้ใดฟันคอโจรทั้งเบิดนี่ ทั้งเบิดนี่ 35,000 คนได้สิไว้ชีวิต นายจุลฆาตก็เลยยกมือ นั่น เวลากุศลกรรมหรืออกุศลกรรม มันให้ผลแล้ว เฮ็ดให้คำอธิษฐานหรือคำขอของคำอธิษฐานที่ตั้งสัจจาธิษฐานไว้สมัย ขอให้ได้ฆ่าโจรนั่นแหละ กัปใดบ่ฮู้ละ มันยาวนานเกิน ก็เลยได้สมดังปณิธานตั้งไว้จริงๆ เลยได้เป็นโจรฆ่าโจร นั่นแหละ สมัยทำบุญทำทานให้กับพระปัจเจก พระปัจเจกก็ออกจากสมาบัติมาพอดี ก็เลยว่าจั่งซั้น ก็เลยขอแบบนั้นนะ บุญตัวนี้นำส่งมาให้เขาได้ฆ่าโจร นี่เรื่องของนายจุลฆาต แต่ว่าสุดท้ายแล้วนายจุลฆาตก็พระสารีบุตรไปโปรดเอา ก็เกี่ยวเนื่องกับพระสารีบุตรนั่นแหละ เพราะพระสารีบุตรเคยเป็นลูกมาก่อน ณ อสงไขยหนึ่ง เรื่องของกรรม พวกเจ้าบ่สลดใจบัดนี้ แต่เว้ามานี่มันก็สะอึกสะอื้นภายในใจพุ้นเด้ ของเฮาเห็นเฮาฮู้อยู่แหม พระสารีบุตรนี่เคยเป็นลูกของนายจุลฆาตมาก่อนในอสงไขยที่แล้ว เฮ้ย ธรรมดาบ่ ก็เลยคิดถึงบุญคุณ นายจุลฆาตแต่ก่อนเป็นคนดี เขาก็ฆ่าลูกฆ่าเมีย ฆ่าพ่อฆ่าแม่นั่นนี่ เหลือตัวผู้เดียวเกิดเป็นคนหาไร้ที่พึ่งพาอาศัย นั่นแหละ ก็เลยได้ทำบุญกับพระปัจเจก ก็เลยขอว่าให้ได้เป็นแบบนี้ ให้ได้ฆ่าโจรพวกนี้ จั่งซั้นแหละ บัดนี้มาชาติสุดท้าย พระสารีบุตรก็เป็นพระอรหันต์ ผู้เขาเจ้ามีญาณ ผู้เขาเจ้ามี เขาเจ้าสิเบิ่งแล้ว สงเคราะห์ผู้ใดได้น้อนี่เด้ เขาเจ้าก็ตามสงเคราะห์เอา เห็นบ่ เหมือนกับพระโมคคัลลาที่ว่าตรวจสอบแม่ที่ตกนรกนั่นแหละ จั่งซี้ อันนี้ก็คือกัน เพิ่นก็สังเกตตัวเอง โดยความละเอียดเข้าไปในนั้น เฮาบ่รู้ ในระหว่าง 3 เดือน ในระหว่าง ถ้าสิพูดถึง คือพระพุทธเจ้าเพิ่นปลงอายุสังขารภายใน 3 เดือน ที่จริงเพิ่นปลงมานานแล้ว เพิ่นก็บอกนิมิตหมายกับพระอานนท์ไว้ หลายครั้งหลายคราจนนับบ่ได้ล่ะ แต่พระอานนท์ก็คิดบ่ออก อันนี้ก็เหมือนกัน พระโมคคัลลา พระสารีบุตร เวลาเพิ่นคิดถึงว่าเฮาสิตายตอนใด อาจจะปลงไว้จัก 3 ปี 4 ปีก็ได้ รู้วันตายของเจ้าของอยู่แล้ว นั่นแหละ ก็เลย ผู้ใดที่ยังมีพอบุญคุณที่สามารถโปรดได้ ที่มีบุพกรรมร่วมกัน ที่สร้างกุศลกรรมร่วมกัน ก็สินำโปรดเอา สิเอามรรค สิเอาผล สิเอาศีลธรรมให้ นั่นแหละ นี่เป็นเรื่องที่บ่มีในพระไตรปิฎกนะ เพราะพระไตรปิฎกก็จดไว้โดยละเอียด ในชีวิตคนหนึ่งๆ มันก็ยาวเกินไป อันนี้แต่เฮาเอามาต่อให้เพื่อให้เข้าใจในเหตุ เพราะว่าผลมันมาแบบนี้ มันต้องมีเหตุ เหตุธัมมาปภาเวเย อยู่แล้ว สิ่งทั้งหลายทั้งปวง บ่ว่าสัตว์ บ่ว่าคน จะมีเหตุเกิดให้เป็นไปต่างๆ นานา แต่ว่าเฮามาได้ยินได้ฟังแค่นี้ สิต่อให้ฟังว่า พระสารีบุตรเคยเกิดเป็นลูก เกิดในตระกูลครอบครัวนั้น นายโจรฆาตเป็นพ่อ ปกปักรักษาครอบครัวสุดชีวิต แต่ว่าเขาก็ฆ่าตาย เลยมาระลึกนึกถึงบุญคุณ เคยทำบุญกับพระอยู่เรื่อยๆ กับพระปัจเจก จักบ่ นั่นแหละ ขอให้ข้าพเจ้าจงได้ฆ่าพวกนี้คืน และบุญที่ข้าพเจ้าจงเป็นเครื่องหนุนส่งให้ข้าพเจ้าได้ดวงตาเห็นธรรมเป็นที่สุด หมายถึงที่สุด เมื่อได้ฆ่าพวกนี้แล้ว ขอให้ได้ดวงตาเห็นธรรมเป็นที่สุด เข้าใจว่าล่ะ ดุจดังพระพุทธเจ้านี้เถิด พระปัจเจกเพิ่นบ่ได้สนใจเด้ เอวังโหตุโลดเด้ แต่ว่าที่สำเร็จได้ เพราะว่าหยัง เพิ่นออกจากสมาบัติ ผู้ใดอันอ้างว่าเจ้าของออกจากนิโรธสมาบัติ ไปใส่บาตรเอา ขอเอาเด้อ มันสิได้มื้อนั้นโลด แต่ผู้ใดว่า องค์นั้นเข้านิโรธสมาบัติเท่านั้น นิโรธสมาบัติเท่านี้เนี่ย ขอเอาเงินจักหมื่นล้าน มันสิได้หมื่นล้านภายในมื้อนั้นล่ะ ถ้ามันบ่ได้ก็แสดงว่าบ่แม่น เรียกว่าล่ะ เป็นจั่งซั้นเด้ แล้ว ต้องไปอธิษฐานเบิ่ง ผู้ใดอยากว่า สมาบัตินั่น สมาบัตินั่นนี่ ออกจากนิโรธสมาบัติ 7 วันมั่ง 9 วันมั่ง เข้าฌานธรรมดาก็เข้าฌานธรรมดาแหน่ อย่าว่าเข้านิโรธสมาบัติหลายเนาะ นั่นแหละ นี่เป็นตัวอย่างอันหนึ่ง ก็เลยเว้า พระสารีบุตรเพิ่นระลึกนึกถึงลงไปแล้ว ก็ระลึกชาติได้มากคือกันเด้ โอ้ ผู้นี้เคยเป็นพ่อเฮา โปรดเอา เห็นบ่ล่ะ พ่อกับแม่มาเกิดนำกัน เห็นบ่ ไว้อสงไขยที่แล้วเด้นั่นน่ะ จักว่าล่ะ นั่นแหละ ก็ไปโปรดเอา ตอนนั้นนายจุลฆาตสิตาย ไปยืนเฮ็ดคือสิขอบิณฑบาต หรือเฮ็ดคือเก้อๆ กังๆ นายจุลฆาต เอา พระคุณเจ้ามาแต่ทางใด นิมนต์เพิ่นไปข้างหน้าซะ เฮาเป็นคนบาป เฮาบ่ทำบุญบ่ได้ดอก นั่น ลงมาคุยกันตั้งสามเทื่อสี่เทื่อ บ่ได้มาบิณฑบาตดอก มาเยี่ยม มาเยี่ยมเรื่องใด เฮาคือบ่รู้จักกัน โอ้ย เป็นญาติกัน ท่านอาจสิจำบ่ได้มั้งว่าเคยมีญาติ เอา เอิ้น ก็ซั่นก็นิมนต์ขึ้นมาซะ ก็ขึ้นมาแล้วก็คุยกันเรื่องนั้นเรื่องนี้ คุยไปคุยมา คุยมาคุยไป ก็สู้กุศโลบายเพิ่นบ่ได้เด้นี่เนาะ กุศโลบายของพระสารีบุตรเพิ่นมีปัญญามากอยู่แล้ว ว่าทำบุญบ่ได้นี่ แต่อดีตเป็นสิ่งที่ผ่านล่วงลับมาแล้ว เฮาบ่อาจสามารถที่ไปแก้ไขในอดีตสิ่งใด แต่ว่าปัจจุบันในขณะนี้ท่านกำลังอยู่กับใคร อยู่กับพระคุณเจ้าผู้ชื่อว่าสารีบุตร นะ ก็ค่อยคุยไป คุยไป มันคลายอดีตที่มันคลายความระลึก ความเคยชินเนาะ มันคลายเด้ คลายความคิดถึงอดีต สัญญาเก่าๆ ตีขึ้นบ่ได้ คลายไปแล้ว เพิ่นก็ค่อยบอกไปมา เพิ่นก็ฝึกหัดให้หายใจ ฟังเด้อ เพิ่นก็บอก เราจะหายใจไปพร้อมกัน พิ่นก็ให้หายใจเข้า ให้หายใจออก หายใจออก หายใจออก พอดีมันตายติ แต่ว่าล่ะ ในตำราบอกว่าอนาคามีนะ นั่นแหละ ถึงหม่องหั้นแล้ว มันสิบ่ลงมาเกิดแล้ว มีก็มีตั๊วเนาะ แม่นบ่ พระเขาพระอนาคามีแล้ว บ่กลับลงมาเกิดอีกแล้วแน่ มันบ่มีแนวอยากอีกเลยเด้ พระอนาคามีนั่นน่ะ เหลือตัวอันเดียวนึงเด้ อยากเป็นพระอรหันต์เท่านั้นเด้ แต่ว่าอยากอรหันต์มันก็อรหันต์โลดแล้วเนาะ โอ้ย จักเนาะกับไผดอกว่า อยู่นี่จักแม่นอีหยังสุงหลึงอยู่ ไผก็เลย นั่นแหละ เว้าเรื่องที่มันเลยในพระไตรปิฎกเข้าไปอีกให้ฟัง มันต้องมีเหตุเนี่ย ทุกอย่างมีเหตุเบิดเด้ นั่นแหละ ว่าสถานที่แห่งนี้เฮาสร้างขึ้นเพื่อสงเคราะห์คนยากจน คนทุกข์ ทุกข์เบิดทุกคนอยู่แล้ว สัตว์ทั้งหลายเวียนว่ายตายเกิดทุกข์เบิด คำว่าจน อาจจะบ่มีแก้วแหวนเงินทอง บ่มีทรัพย์สมบัติอันอื่นเป็นเครื่องเลี้ยงชีพ หรือล้มละลาย ตลอดทั้งมีน้อย ให้โอกาสกับทุกคนที่จะกลับใจนะ เจ้าสิติดคุกคดีใดมาก็แล้วแต่ มันเจ้าสิขี้เหล้าเมายา ยาบ้า ยาเบอร์ ยาสุราเมรัย แอลกอฮอลิซึม มาเพียงใดก็ตาม ถ้าอยากให้โอกาสตัวเอง กับสถานที่แห่งนี้ให้โอกาสเบิด เพราะว่าเฮาสิเฮ็ดคือพระพุทธเจ้านั่นแหละ พุทธเจ้ายังให้โอกาสคนที่ผิดแม่นบ่ ให้โอกาสโจรองคุลิมาลได้บวช แล้วก็ให้โอกาสพวกโจรทั้งหลาย 500 โอ้ มันหลายคือหยังไงเด้ แต่ว่า ลูกศิษย์ของพระสังกิจจะสามเณร ว่าโจร 500 ของสุมาณะสามเณร โจร 500 มีแต่โจรมาบวช 500 2,000 เลย สี่เทื่อนี่ เอานี่นับนี่ ก็ยังให้โอกาสคนผิด พุทธศาสนาเป็นศาสนาที่มีเหตุและผล เรียกว่าเป็นไปตามเหตุปัจจัยทั้งหลายนะ แต่ว่าว่าแต่ปัญญา ปัญญามันบ่เข้าใจดอกคน ปัญญาคือหยังบุ เนาะ ปัญญาแบบนั้น ปัญญาแบบนี้ เฮาต้องมีเหตุผล เมื่อมีเหตุ เมื่อสิ่งนี้มี สิ่งนี้จึงมี นั่นเอิ้นว่ามีเหตุ แต่ก็มีปัจจัย จึงมีผลในการรองรับของเหตุทั้งหลาย เป็นไปตามความเป็นจริง บ่แม่นศาสนาขอ บ่แม่นศาสนาดลบันดาล บ่แม่นศาสนาสิ่งศักดิ์สิทธิ์ นั่นแหละ เป็นการกระทำของตัวเองล้วนๆ ว่าสถานที่นี้ให้โอกาสกับทุกคน แต่ว่าคนผู้นั้นสิให้โอกาสตัวเองหรือไม่ นั่นแหละ ถ้าเฮาคิดเบิ่งดีๆ ล่ะ คนเฮานั่นน่ะ รวยปานใดก็ซ่างเถาะ มันก็เจ็บก็ปวดก็ป่วย สุดท้ายก็ตายจากสิ่งที่มีเหมือนเดิม จนมันก็เหมือนกัน เจ็บปวดป่วย แล้วก็ตายเหมือนกัน หาอยู่หากินไปซ้ำตายหนึ่งดอกหน้า มึงสิตำแหน่งยศถาบรรดาศักดิ์ก็หยังก็ตาย แล้วแต่ เสมอกันเบิดด้วยความตายเนาะ จักสิเสมอกันเบิด และทุกคนที่ตั้งใจฝึกหัดปฏิบัติตนเองให้เข้าถึงความจริง อริยสัจ อริยะแปลว่าผู้ไม่มีศัตรู สัจคือความจริง สัจจะนั่นแหละ คือความจริง สัตว์เกิดแบบนี้ แล้วก็สัตว์ไม่เกิดแบบนี้ เนี่ย ถ้าเข้าถึงความจริงแล้ว ฝึกหัดปฏิบัติตนเองก็สามารถเข้าละความเห็นต่างๆ ที่เคยเชื่อ ละความเห็นต่างๆ ที่เคยยึดมั่นถือมั่นได้คือกันเบิด บัดนี้ไม่ว่าคนจนหรือคนรวย สามารถที่จะเดินตามมรรคมีองค์แปด สามารถที่เข้าใจและรู้อริยสัจเหมือนกัน และบรรลุเป็นอรหันต์เสมอกัน นี่เห็นบ่ มันบ่ได้เลือกเด้หม่องนี้ ขึ้นอยู่กับตัวเองฝึกหัดปฏิบัติและความเพียรของตนเองเด้ จั่งซั่นแหละ ก็เลยว่าให้โอกาสเบิดทุกคน ทุกคนมีโอกาสเบิดเด้ เว้นไว้แต่อนันตริยกรรมนะ หมายถึงชาตินี้ ผู้ใดทำอนันตริยกรรมไว้แล้ว บ่อาจสามารถ สัคคานุคานิพพานะ ห้ามสวรรค์และนิพพาน พวกนี้ มันเกินอันนั้น บาปฆ่าพ่อฆ่าแม่ หนึ่ง สอง แล้ว ฆ่าพระอรหันต์แล้ว มันสิพยายามทำลาย ฆ่าพระพุทธเจ้า แล้วก็สังฆเภท มื้อนี้ห้ามในชาตินี้ แต่ว่าถ้าสำนึกได้ก็บ่ห้ามในชาติต่อไป และต่อๆ ไปอีกยาวนานนำนับอสงไขย เหมือนเทวทัตก็บ่ได้ห้าม แต่ว่าชาตินี่ห้าม แล้วก็ยาวไปจนว่ากว่าสิใช้กรรมเบิด จักแสนพระพุทธเจ้าพุ้นละ จักชีวิต เรียกว่าล่ะ ส่วนอชาตศัตรู 10,000 พระพุทธเจ้า จึงจะพ้นขึ้นมา อชาตศัตรูก็สิเป็นปัจเจก พระปัจเจกองค์หนึ่งเหมือนกัน แต่ผ่านพระพุทธเจ้าพระองค์ที่ 10,000 ก่อน เอาง่ายๆ องค์ที่ 100 เขาจักเป็นเกิดเป็นขี้ไก่เดือนกิ้งกืออยู่ไสเด้เดี๋ยวนี้ แม่นบ่ แต่เพิ่นทำนายไว้นี่ นิดๆ หน่อยๆ ไว้นี่ก็พอแฮงแล้ว ทำนายไว้ 10 องค์นี่ แล้วก็คาดไว้ให้ซื่อๆ จักรวมแล้วเป็น 30 นี่ก็ แต่ว่าเพิ่นก็เบิ่งสุดนั่นแหละ เพิ่นก็บ่ว่าทำนายดอก อันเพิ่นทำนายไว้ 10 แต่อันอีก 20 คืนหลังนั่น อันต่อไปข้างหน้านั่น บ่ทันได้ทำนายเด้ แต่ว่าเพิ่นเบิ่งไว้ว่าพวกนี้ได้เป็นซื่อๆ เด้ อยากว่าล่ะ ทำนายต้องรับเฉพาะหน้า คนที่ได้รับพุทธทำนายต้องเป็นพร้อมที่สิบรรลุอรหันต์ในขณะนั้นเด้ เข้าใจว่าล่ะ อันนี้มันเป็นอจินไตย โพธิวิสัย หมายถึงนิสัยและการกระทำคำพูดของพระโพธิสัตว์ ยากนักหนาที่สัตว์ทั้งหลายด้วยกันจะเข้าใจนะ ยิ่งได้รับรัตถพยากรณ์ไปแล้ว บ่เข้าใจเลย ฮอดพระอรหันต์มันก็เบิ่งบ่เป็น เอาล่ะ ลองเบิ่งหน้า ความรู้ความสามารถมันต่างกันคือหยัง ซั่นแหละ เรื่องโพธิวิสัย เมื่อเข้าสู่พุทธวิสัยแล้วไกลกว่าเก่าอีก บรรลุเป็นพระพุทธเจ้าแล้วนะ เฮาบ่อาจสามารถไปเข้าใจความคิดคำเว้าของเขาได้เด้ พระพุทธเจ้าล่ะ ขนาดพระสารีบุตรยกย่องสรรเสริญพระพุทธเจ้าเรื่องพุทธวิสัย ยังถืกพระพุทธเจ้าฮ้ายเอา เธอรู้พุทธวิสัยเหรอ เธอรู้ความคิดแห่งเราเหรอ เธอรู้การเป็นมาของพระพุทธเจ้าทุกพระองค์เหรอ นี่บ่ธรรมดาเด้ นั่นพระอรหันต์แบบว่าปัญญารองจากพระพุทธเจ้า มันบ่ได้รองส่ำใดส่ำหนึ่งเด้ ปัญญาของพระพุทธเจ้า 16 ส่วน ยกออกไป 15 ส่วนซะก่อน แล้วเหลืออยู่ส่วนเดียวมาผ่าอีก 16 ครั้ง แล้วยก 15 ส่วนออกไป เหลือแค่ส่วนเดียว ยังไม่ได้เศษเสี้ยวเด้ มันธรรมดาเด้ นั่นแหละจั่งว่า เฮาบ่ฮู้ว่าผู้ใดเป็นพระโพธิสัตว์ เฮาบ่ฮู้ว่าผู้ใดเป็นหยัง ทางที่ดีนั่นน่ะ แม้แต่หมูแต่หมาก็อย่าประมาทกันเถอะเนาะ พุทธเจ้าเคยเกิดเป็นหมูบ่ ในอดีตชาติเคยเกิดเป็นหมาบ่ เนี่ย คนบ่ค่อยเว้าเด้ อันแต่ว่าเกิดเป็นสัตว์เดรัจฉานเนาะ รู้สึกว่า โอ้ย คือดูถูกเพิ่นนั่นซั่น โอ้ย เกิดเป็นเดรัจฉานบักหลายคักกว่าหมู่พุ้น แม่นบ่ล่ะ ภูริทัตนาคใหญ่เป็นจั่งซั่น งูตั๊ว กาลนาคราช ปาลนาคราช โชตินาคราช คาดราชเคเรศ เป็นบักหลายพุ้นตั๊ว เว้าเรื่องงูนี่ เป็นบักหลายตั๊ว ตระกูลโคตมะมั่ง ตระกูลวิรูปักษ์มั่ง สัพพยาปุตตะมั่ง เกิดเป็นปึ๊ดทุกตระกูล บักยาวๆ เลยล่ะ ตกนรกก็ตกเด้ นั่นแหล้ว บ่มีผู้ใดกล้าเว้า เข้าใจแต่ว่ายิ่งใหญ่แบบอลังการ จักรพรรดิเหาะเหินเดินอากาศ โอ้ บ่แม่นปานนั้นเนาะ จั่งซี้ เกิดเป็นหมาก็มี หมาจิ้งจอก ทุกอย่าง เป็นเสือ เป็นหมา เป็นช้าง เป็นแมว เป็นปลา ปลานี่ก็บ่แม่นปลาน้อยดอก ปลาก็ลงมาสุดท้ายก็แค่ปลาดุก ปลาช่อน ส่วนสัตว์ที่เป็นนั่นก็เป็นนกเท่ากับนกกระจิบ ที่เล็กกว่านั้นลงมาบ่แม่น แค่นกเท่ากับตัวแมงวันก็บ่ได้ บ่เป็น จักว่าล่ะ นับนกฮัมมิงเฮเรนา น้อยโพด อันนั้นน้อยกว่านกตี๊ดอีก จักว่าล่ะ สัตว์ใหญ่ก็สูงสุดช้าง ถ้าปลาก็เท่าปลาฉลาม บ่แม่นปลาวาฬใหญ่เกินอันนั้น จั่งซั้น นั่นแหละ เฮาบ่เข้าใจโพธิวิสัยหรือพุทธวิสัย เฮ็ดจั่งใดก็บ่ถึงเพิ่นดอกนา แม่นบ่ล่ะ เบิ่งความรู้ความสามารถผู้เพิ่นลาพุทธภูมิได้ คือหลวงปู่มั่น คือหลวงปู่บัว เบิ่งดู เฮาคาดคิดถึงบ่ล่ะ หาก็เริ่มต้นจักหน่อยหนึ่งเด้นั่น ความรู้ความสามารถเพิ่นยังขนาดนั้น แม่นบ่ เป็นจั่งซั้นเด้ หลวงปู่มั่นนี่ ความรู้ความสามารถพระองค์เพิ่นเนาะ หาก็เริ่มต้นบ่กี่พระองค์เด้นั่น หลวงปู่บัวบ่นี่ เริ่มต้นบ่กี่พระองค์เด้ เบิ่งความสามารถเพิ่นในบาดนี่ ลูกศิษย์ลูกหาบริวารหลายๆ โพธิสัตว์เก่าเบิดนั่นแหละ หรือพุทธวิสัย ไอ้นั่นเก่าเบิดนั่นแหละ พุทธภูมิเก่าเบิดนั่นแหละ บัดนี้หลวงปู่ฤาษีจั่งซี้ บักหลายเนาะ ซั่นแล้ว นั่นแหละ ลีลาพุทธภูมิเด้ อันลูกศิษย์ลูกหาหลายๆ แม่นเพิ่นบรรลุอรหันต์ไปแล้ว รู้จักลีลาบ่เดี๋ยวนี้ หรือลีลาวดีบ่ เนาะ เอิ้นว่าลีลา ลวดลายของเพิ่น ไว้ลายดึงลูกศิษย์ลูกหาบริวารไปนำกันเบิด จั่งซั้นแหละ ที่เว้ามานี่บ่ให้ประมาทไปหาดูถูกคน คำเว้าของเพิ่นนั่นคาดบ่ถึงดอก เพิ่นมีนัยยะที่ลึกยิ่งกว่านั้นอีก ลึกไปฮอดไปหลายชาติ ผมสิบอกให้ บ่แม่นแค่เว้าบงเบงบงเบงในชาตินี้เด้ นั่นแหละ เมื่อมีโอกาส ทุกๆคนมีโอกาสแล้ว ในการสิเฝ้าภาวนาสังเกตจิตตัวเอง โดยอาศัยลมหายใจเป็นเครื่องอยู่ เป็นเครื่องสังเกต เข้าใจบ่ล่ะ เฮ็ดเอาหม่องนี้โลดนะ เนาะ สิไปยุ่งอิหยังกับเรื่องของเพิ่น แม่นบ่ จั่งใดก็คาดคะเนบ่ถึงก็แล้วกันนะ คือยังเฮาเว้าเรื่อง โอ้โห พญาณของพุทธเจ้า ความรวดเร็ว 42 แสนโกฏิสมาบัติ ปาดโธ่ มันบ่แม่นธรรมดาเด้ แม่นบ่ล่ะ แน่ 42 แสนโกฏิมันแหม พวกเฮาหยัง สมาบัติ 8 แม่นบ่ ในตำราเด้นี่ อันจริงๆ ยังมันสิจักสมาบัติบ่ แม่นบ่ล่ะ นั่นแหล้ว 42 แสนโกฏิสมาบัติ พระอนุรุทธะก็บ่อาจสามารถได้เข้ารวดเร็ว แต่ว่าได้เบิ่งอยู่ตรงกลางนี่ ปิ๊บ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  จักบัดนี้ แล้วความรู้ของเพิ่นก็รวบมาว่า สรุปเป็นตัวเลขให้ซื่อๆ แน่ เฮาสมาบัติ 8 ซื่อๆ ก็ยังบ่ได้จักสมาบัติ บ่ได้จักสมาบัติเลย โอ้ย จั่งซั้นตั๊ว พูดถึงว่า อย่าประมาท อย่าไปหาดูถูกคน อย่าไปหานำเรื่องของผู้อื่นมาวิจัยวิจารณ์ หรือว่าเจ้าของรู้เขา ว่าเจ้าของเก่งกว่าเขา ว่าเจ้าของ หรือสิบูลลี่เขา หรือสิยกตนข่มท่าน เอาไว้หักหลังมาภายหลังหมู่นี้ มันมีเบิดคนพวกนี้เนาะ จั่งซั้นแหละ ฉะนั้นเฮามีโอกาสแล้ว เฮาก็บ่เฝ้าสังเกตความคิดเจ้าของ โดยอาศัยลมหายใจนั่นแหละ บ่ต้องไปยากลำบากกับเพิ่นดอกนะ คือจั่งเพิ่นแยกภาคออก คือพระพุทธเจ้าเสด็จสู่ดาวดึงส์ เพิ่นแยกออกเป็นสี่ภาคแม่นบ่ จั่งซั้นล่ะ ภาคยืน ภาคเดิน ภาคนั่ง ภาคนอน แม่นบ่ล่ะ จั่งซั้นแล้ว ขึ้นไปหั่นหลายภาคกว่านั้นอีกเด้บัดนี้ เวลาขึ้นสู่ดาวดึงส์แล้ว หูย บ่แม่นธรรมดา ภาคนี้เฮ็ดเป็นพุทธนิมิต แสดงธรรมต่อ อีกอันไปหาบิณฑบาตอยู่พุ้น อยู่ต่างโลกพุ้นเด้ บ่ได้ว่าต่างประเทศเด้ เนาะ นั่นแหล้ว ต่างโลก บิณฑบาตอยู่อุรุกุรุทวีปมั่ง อมรโคยานทวีปมั่ง ปุพเพวิเทหทวีปมั่ง ไปหาบิณฑบาตฉันไป จั่งซั้นแล้ว แต่ก็หลายกว่านั้นอีก ในแสนโกฏิโลกธาตุ พระองค์ท่องเที่ยวไปทั้งเบิด นี่เว้าหน่อยหนึ่งเด้นี่ แสนโกฏิโลกธาตุนี่ เว้าพอคนระลึกนำได้ซื่อๆเด้ เลยนั่นอีกก็มี เข้าใจบ่ล่ะ จักสิเว้าเฮ็ดหยัง แบบว่าพอส่ำนั้นไปก็เลยซึ้งลึง เว้าอีหยังน้อบาดนี่ เนาะ คือจั่งอันคนบ่รู้ภาษาต่างดาว ไปเว้าภาษาต่างดาวให้เขาฟังนั่นแหละ บ่ได้ว่าต่างประเทศเด้ ต่างประเทศยังพอมีคำออกอยู่เด้ แม่นว่าซั่น no ยังพอได้ฟังออกอยู่ no บ่ได้เรียนหยังก็พอเข้าใจอยู่ นี่มันลึง มันชินเนาะ ให้ว่าจั่งซี้ กูก็ฟังออกเด้ no ถ้าอันถืกค้อนฟาดหัวหัง no ก็เก่า เลยไป no แตกพร้อม นั่นแหละ นั่นแหละ พุทธวิสัยบ่อาจสามารถเข้าใจเพิ่นได้ดอก โพธิวิสัยมันก็บ่เข้าใจไปแฮงแล้ว สิไปอิหยังฮอดพุ้น แม่นบ่ล่ะ สัตตุศาสตร์เท่าใดวะ 18 อย่าง เฮาก็เฮ็ดบ่ได้ดอกเนาะ เป็นเครื่องทรมานหมู่สัตว์ ในขณะที่เสวยชาติโพธิสัตว์มีสัตตุศาสตร์เด้ คันธปสาทแม่นหยังแท็กซี่ คันธปสาทแหม ก็การดนตรีนั่นเอง หมู่จักบ่ คันธปสาท ดนตรีทุกอย่างก็เฮ็ดเป็นเด้ กาพย์กลอน โคลงฉันท์และดนตรี ก็นาฏศิลป์ต่างๆ ก็ เขาเอิ้นว่าคันธปสาท พุทธเจ้าสมัยปัจจุบันที่สัตว์นั่นครับ เพิ่นแต่งเพลงให้คนไปร้องบ่ แต่ง บางพวกมันหลงใหลในเพลงก็แต่งให้ไปร้องทำนองนี้เด้อ ว่าจั่งซี้เด้อ เพิ่นก็ไปร้อง เพิ่นก็หลงใหลในเพลง เล่นพิณเก่งเด้ พระองค์นั้น พระ ที่เพิ่นมีฝ่าเท้านุ่ม ฝ่าเท้ามีขนนุ่มเด้ เพิ่นเก่งพิณเด่น แล้วก็เป็นหลงใหลในเสียงพิณ เสียงดนตรีกับเสียงขับร้อง นำมา นำมา อ้อ พระพุทธเจ้าเทศน์เอาบวชด้วย แล้วก็พยายามเดินจงกรมจนฝ่าเท้าแตกเลือดออก เดินบ่สำเร็จ คลานเข่า คลานเข่าบ่สำเร็จ บืบเอา กระดึบ กระดึบเอา คันศอกหั้นนะ แล้วจนพุทธเจ้าบอกว่า โห ใครมาฆ่าสัตว์ไว้ที่นี่ นั่นแหละ แล้วก็อาศัยคันธประสาทตัวนี้แหละ เพิ่นก็เอามาใส่อยู่ดอกนะ โหราศาสตร์รู้จักบ่ โหราศาสตร์มันหยังเอา แม่นทำนายเด้อ การคำนวณดวงดาว การคำนวณทิศ และการคำนวณเหตุการณ์เด้ โหราศาสตร์นั่นน่ะ มันบ่เป็นโหราศาสตร์ปัญญาอ่อนซุมื้อนี้เด้ ตำราโหราศาสตร์ แม่นบ่ซั่น พรหมชาติโหราศาสตร์ว่าซั่น ขี้ตั๋วอันพวกนี้มันบ่แม่นคือเพิ่น ของเพิ่นคำนวณดวงดาวอันนั้น คำนวณดวงดาว คำนวณเหตุการณ์ บ่แม่นดูดวง บ่แม่นดูแบบนั้น ซั่นแล้ว เพิ่นเอาไว้ทรมานหมู่สัตว์ทั้งหลาย ปาพยศ พวกมีมานะทิฐิทั้งหลาย ยุทธศาสตร์เด้ ยุทธศาสตร์การรบ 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 ภูมิศาสตร์การแผนที่ หลายอย่างอยู่ดอก จักสิเว้าเฮ็ดหยังดอกว่า จักสิว่าฉลาดกว่าหมู่ดอก งง งง จักเด้อว่าแม่น โง่กว่าปู่ไหวอีก ปู่ไหวบ่เคยเป็นหนี้เด้เนาะ มึงเป็นหนี้ มึงเรียนสูงกะดอกเนาะ โอ้ย สัวซ้ำนำบักกอนเอ้ย ปู่ไหวลาวบ่ได้เรียนสูง ลาวบ่ได้เป็นหนี้ไผเด้ ลาวบ่มีเรื่องเดือดร้อนเด้ สูงมันมนุษย์เงินเดือนเนาะ คำนวณราคานี้ ค่านี้ กดเครื่องคิดเลข จั่งซั้นล่ะ ที่เว้ามานี่อีกอย่างหนึ่งก็คือว่า พวกเรียนสูงๆ น่ะ ที่เข้าใจว่าตัวเองสูงน่ะ เรียนจบปริญญาใดก็ซ่าง ด็อกเตอร์ก็ตาม อย่าเย่ออย่าหยิ่งหลาย มันสู้คนทำมาหากิน เฮ็ดไร่เฮ็ดนาเลี้ยงเจ้าของได้โดยบ่เป็นหนี้ดอก แล้วเขาก็บ่คดบ่โกงพร้อม คุณธรรมของเขามีเยอะ มีมาก มีหลายกว่าคนที่เรียนสูงๆ เด้ ก็อันพวกฆ่ากันหลายๆ ก็เรียนสูงตั๊ว พวกโกงคนหลายๆ ก็เรียนสูงตั๊วเนาะ พวกบ่ได้เรียนหนังสือก็เฮ็ดไร่เฮ็ดนาเด้ หาปูหาปลากินไปหนึ่งเด้ บ่ได้โกงคน บ่ได้กินคนเด้ บ่ได้กินเลือดเนื้อไผ จักว่าล่ะ เว้านี่เว้าสำนึกสำเนียกมาแน่ อย่าหยิ่งหลายว่าเจ้าของอัน มึงมีรถอำนาจในเมืองคน มึงสิไปสับสนในเมืองผีเองดอกนา มึงสิเอายศถาบรรดาศักดิ์ตำแหน่งไปสอดใต้โต๊ะบ่ได้ ถืกตีนยมบาลโลด เนาะ ตาสิน ถืกตีนยมบาลเด้อ นั่นแหละ สิ่งที่ปกป้องอบายได้ก็คือคุณธรรมนี่เอง ทุกคนให้มั่นใจในคุณธรรมเถอะ ข้าราชการโกงน่ะบ่ต้องห่วง ได้รับผลแน่นอน บ่ต้องห่วง เป็นหยังคือหอย เขาคือต่อยก้นก่อนสิต้ม แม่นบ่ เจ็บปวดก่อนสิไปถืกน้ำร้อนอีก หอยบ่ ปลาเข็ง ปลาหมอล่ะ ปลาเข็ง ปลาช่อน ปลาค่อ ปลาดุกก็คือปลาดุกอยู่ ปลาซิว ปลาทุกชนิด กบ เขียด หอยแครง แมลงภู่ ปลาหมึก นักการเมืองโกงเบิด ถ้าสมัยตะกี้เอิ้นว่าปุโรหิตโกง นักการเมืองโกง ข้าราชการโกง พวกนี้ คือเหมือนกับว่าเขาเห็นคนอื่นเป็นเหยื่อ จักว่าล่ะ เขาเห็นหมู่ประชาชนคนทุกข์คนยากเป็นเหยื่อ เขาสิมองเอาผลประโยชน์ทันที โดยใช้อำนาจ โดยใช้ยศถาบรรดาศักดิ์นี่ข่มขู่เอา บัดนี้คนจนมันบ่มีกิน มันหยังไร มันย้าน ย้านถูกยึดที่ดินมั่ง ย้านถูกยึดนั่นนี่ เฮ็ดนำเด้ ได้หยิบได้ยืมได้เป็นหนี้ให้ พวกนั้นบ่ได้สนใจว่าใครจะเดือดร้อน ใครจะเจ็บปวด แม่นบ่ล่ะ กูเอาอย่างเดียว จบ บาดนี้มันมาเกิดเป็นหอย เขาก็ต่อยก้นป๊อก ต่อยก้นป๊อก เขาก็ต้มทั้งๆ ที่บ่ได้ตายอีก เขาน้ำมันร้อนเขาก็ลวกลงโลด ถ้าเป็นหอยแครงแมลงภู่ก็ดีเนาะ ถ้าเป็นหอยจูบ หอยบ้านเฮา หอยโข่งหมู่นี่ หอยนา หอยหมู่นี่ ต่อยก้นซะก่อน เจ็บปวดขนาดนั้นบ่ตายเด้ จนถูกลวกลงไปในน้ำร้อนจั่งตายเด้ นั่นแหละคือเอาความรู้สึกนั้นคืนไปมั่ง ความรู้สึกโกงเขา ความรู้สึกที่เขาเดือดร้อน เขาต้องหาเงินหาทอง หยาดเหงื่อแรงงานของเขา แล้วก็เกียดเงินไว้ เพื่อสิใช้ สิไปมีการโกงเอานั่นแหละ ก็เลยว่า อย่าสะออนเด้อ อันมึงรวยเข้าไปโลด มึงสิซวยที่สุดบาดมึงตายนั่นแหละ นั่นแหละ พูดถึงกรรมและการให้ผลของกรรมเด้อ ให้ทุกคนไปคำนวณเอาเด้ บ่ได้ด่านักการเมืองเด้ ด่าหมา พวกกินเลือดกินเนื้อผู้อื่น พวกนี้ พวกเรียนสูงๆ ทั้งนั้นแหละ ที่ทำชั่วได้สุดยอด แม่นบ่ มีแต่พวกเรียนสูงเด้อ ทำชั่วได้สูงสุด ผู้ไหวบ่ได้ไปทำเด้ แม่นบ่ แล้วก็แค่หาอยู่หากินนำฮั้วนำสวนลาว ปลูกบักพริก ปลูกบักเขือ เอามาซุปมาแจ่วหนึ่งเด้ ได้ฮอดยามปลาข่อนก็พากันไปเอาปลาข่อน จั่งซั้นเด้ หารับจ้างรับบาย หลังจากว่าฤดูเก็บเกี่ยวจบแล้วก็ดีเนาะ เท่านั้นหนึ่งเด้ล่ะ แต่ว่าความทุกข์ใจของลาวบ่ได้มีเด้ จั่งซั้นแหละ คนสิต่างจากสัตว์นรก ก็เพราะว่าคุณธรรม จั่งซั้น แต่สัตว์เดรัจฉานก็มาจากคนโกงนั่นแหละ แต่ว่าก็ทุเลาเบาบางมา แต่ว่าบัดนี้คนที่ยังโกงอยู่นี่แหม เลยเอิ้นว่าเลวยิ่งกว่าสัตว์เดรัจฉาน คนจะต่างจากสัตว์ เพราะว่าเป็นคนที่มีน้ำใจ มีการเอื้อเฟื้อแบ่งปัน เข้าถึงความรู้สึกของความทุกข์ยากลำบาก เรียกว่าล่ะ เข้าถึงความรู้สึกของคำว่าไม่มี เขาจึงแบ่งปัน เนี่ย คำว่าคุณธรรม บางคนก็เกิดมารวย แต่ว่าเขาเข้าถึงความรู้สึกของคำว่าไม่มีของคนได้ เขาก็เลยไม่คดไม่โกง ไม่เอาเปรียบ ไม่รังแก ไม่ข่มเหง เห็นอกเห็นใจ ความโลภบ่ได้แล่นขึ้นหน้า จักว่าล่ะ เพราะว่าหยัง มันก็เคยมีมาก่อน และอุปนิสัยดั้งเดิมที่เขาเคยสั่งสมมาเรื่อยๆ ในการเสียสละ ในการช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทนพร้อม โดยมีการช่วยเหลือคนทุกข์คนยาก เฮาเห็นคนป่วยบ่ได้ สลดใจปึ๊บขึ้นมาโลด โอ้ย โอ้ย โลด มันเป็นเอาเอง มันเป็นในใจ เฮาเห็นคนทุกข์คนยาก คนถูกรังแกข่มเหงบ่ได้คือกัน เกิดความสะเทือนเข้ามาในหัวใจ หัวใจโลดนะ คิดตั้งแต่หาวิธีที่ซอยคนเด้ บ่ว่าคน บ่ว่าเดรัจฉานล่ะ คิดหาแต่วิธี ถ้าคิดแล้วจนมุมก็หยุดคือกัน หมายถึงว่าบ่มีวิธีซอยได้ อย่างน้อยก็แนะนำเอา นะ นั่นแหละ แต่ละมื้อแต่ละเว็น มันก็แบบนี้ เฮ็ดจั่งใดคนสิ แต่จุดหมายอันสูงสุด เฮ็ดจั่งใดคนสิรู้ธรรมเห็นธรรม แต่ในระหว่างกลางเดินทางนี่ เฮ็ดจั่งใดน้อคนพวกนี้สิพ้นจากความทุกข์ความยาก เฮ็ดจั่งใดน้อเขาสิมีอาชีพที่สุจริต แล้วก็บ่ทุกข์ยากลำบาก บ่เป็นบาปเป็นกรรมในการต่อไป จั่งซี้แหม นั่นแหล้ว แต่ละมื้อก็คิดอยู่ส่ำนี้แหล้ว มันคิดอิหยังหลาย คิดแต่สิซอยคนเท่านั้นนะ หมาก็ซอยอยู่ บ่ซอยแต่คน เนาะ ตาสิน ตาสินก็เอาไปเลี้ยงซั่นตั๊ว นั่นเนาะ ซั่นล่ะ บ่มีอิหยัง แต่ละมื้อแต่ละเว็น มีเท่านี้ บ่แม่นแค่เฉพาะตาเฮาเห็นเด้ เรื่องลึกลับซับซ้อนหลายกว่านี้อีก จักว่าพวกเปรต พวกผีสัมภเวสี หลายกว่าคนอีกเด้อ แต่ว่าเปรตผีสัมภเวสีทั้งหลายก็มาจากคนคือเฮานี่แหละ จักบ่ล่ะ หลายกว่านั้น หลายกว่าคนเดี๋ยวนี้อีก เป็นแสนๆ เป็นโกฏิๆ เด้ ขอความช่วยเหลือ โอ้ย หยึงหยาง หยึงหยาง เดมือสับหลาบ สับหลาบ ยกมือขึ้นท่วมหัวพุ้นเด้ นั่นแหละ บ่แม่นแค่ว่าคนเด้ สิบอกให้ นั่นแหละ คิดเอาสัตว์อันนี้ทำบาปมาแบบนี้ สิแก้ สิเอาบุญแบบนี้ สิเอาผลของบุญแบบนี้ให้ เอาผลจากการภาวนาให้ บ่ได้ เกิดกลายเป็นหอกดาบ แล้วเหลือไฟไหม้เขาไป โอ้ ต้องอาศัยทานแบบนี้ ต้องอาศัยศีลแบบนี้ บางพวกก็ต้องอาศัยการแสดงธรรม บางพวกก็ต้องอาศัยการแผ่เมตตาโดยการฌานภาวนาก็ว่าไป เอาสมาบัติ เอาสมบัติที่มันมีอยู่อันเกิดจากอาการปีติพุ่งเข้าไปจั่งซี้ แยกย่อยเป็นซอยเป็นซอยไปเด้ หมายถึงความลำบากหรือความจำเป็นของแต่ละชนิดชนิดแหม คือคนเฮานี่แหละ คนเฮาบางคนบ่มีหม่องอยู่หม่องกิน เฮ็ดกินจั่งซี้ โอ้ เฮ็ดจั่งใดเนาะ ก็สิมีเงินไปซื้อที่ดินให้เขา เป็นจั่งซี้แหม บางคนป่วย โอ้ เฮ็ดจั่งใดเนาะ อยากเอาไปรักษาโรงพยาบาลใหญ่ให้ บ่อยากให้เจ็บให้ปวด จั่งซี้แหม นั่นแหละ มันเป็นอยู่จั่งซี้แหละ พวกเจ้าก็หัดเป็นเบิ่งแหน่เด้อ บ่แม่นเป็นแต่อิจฉาริษยาคน แม่นบ่ แต่ว่าทั้งเบิดทั้งมวลก็คือให้พวกเฮาสลดสังเวช สลดใจตัวเอง สังเวชใจตัวเอง แล้วก็น้อมเข้ามาให้เห็นว่าแม้นเกิดเป็นหยังก็ตาม ในภายภาคหน้า ล้วนแล้วแต่เกิดเป็นทุกข์ ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บป่วยไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่งแล้วไม่ได้ดังใจก็เป็นทุกข์ สุดท้ายความตายเป็นทุกข์ เกิดเป็นหยังก็ช่างนะ เกิดมาตายคักๆ นี่แหละ เทวดาก็ตาย คนก็ตาย สัตว์ก็ตายเด้ จักบ่ล่ะ เฮ็ดจั่งใดเฮาสิเข้าถึงความไม่ตาย นั่นแหละ ถ้าบ่อยากตายก็อย่าเกิด เนาะ จั่งซั้นตั๊ว ง่ายๆ ตัดสิน เจ้าบ่อยากตายบ่ เจ้าก็อย่าเกิดตั๊ว เจ้าจั่งสิบ่ได้ตายอีก จั่งซั้นแหละ แต่ละมื้อแต่ละเวนบ่มีดอก อย่าไปทำลายผู้ใดบ่มีเลย แต่ว่าก็บ่ยอมผู้ใดมาทำลายเฮาคือกันเด้ บ่เคยแพ้ไผคือกันเด้ แพ้เจ้าของซื่อๆ แพ้เจ้าของเด้ มันย้านกูสูนเด้ มันวูบเดียวหนึ่งเด้เนาะ เฮาก็ปฏิบัติธรรม เฮาก็หวังดีต่อทุกๆ คนแหละ แต่ว่าเฮาก็บ่ยอมให้คนอื่นมาเบียดเบียนทำลายเฮาคือกัน ก็สัตว์มึงคือกัน แต่ว่าเฮามีอุดมคติหุ้มไว้อยู่ดอกนา บ่ได้ย้านดอก ส่ำนั้นหนึ่ง นรกก็ลึงบ่แฮงแล้วล่ะ ชินแล้ว สบาย เนาะ ตัดสินเอาว่าเจ้าจักหน่อยบ่ แต่ชาตินี้ข้อยก็ใส่บ่แฮงอยู่เด้ เอา ตายไปจักหน่อย จัก 3 มื้อ 4 มื้อ ขึ้นมา ตายไปอีกแล้ว 4 มื้อ ขึ้นมาเด้ พวกเจ้าเฮ็ดเป็นบ่ ว่าซั่นก็บ่ย้านเด้ ภาษาจั่งซั้น รู้จักบ่ กฎเขามีไว้แหกเด้ ผู้แหกได้แม้กระทั่งกฎแห่งกรรมพุ้นเด้ เนาะ ตัดสิน โอ้ย เทคนิคง่ายๆ หนึ่งดอก ไผกระเดย รู้จักกระเดยหรือกระดายบ่เดี๋ยวนี้ แค่ทรงฌานเท่านั้นหนึ่ง มันก็แหวกแหกออกไปได้เบิดนั่นแหละ ยังสิแม่นทันได้เดี๋ยวนี้ จั่งซั้นตั๊ว แม้ขนาดลูกศิษย์พระกัสสปะ เพิ่นมาบวชแล้ว แต่ว่าเพิ่นผู้เป็นเก่งฌานคือกันเด้ รู้สึกว่าได้เงินได้ทองมานั่นแหละ เลยสึก สึกไปเอาเมีย เมื่อได้เมียแล้ว แต่มันเงินเบิดติ ก็เลยเกิดกลายเป็นโจรไปหาปล้นหาฆ่าเอา ฌานมันเสื่อม มันเข้าบ่ได้ เพราะว่าหยัง คำว่ามันเสื่อมนั่นเนาะ มันนึกถึงแต่สิเอาเงินมาใช้ มันนึกถึงแต่ความสุขสบาย สุดท้ายแล้วเขาก็จับได้ แม่นบ่ เขาจับได้ติ พระกัสสปะเพิ่นก็เรียบๆ เคียงๆ ไป จงนึกถึงองค์ฌานที่ท่านได้เถิด นั่น คนมันสิตายมันมีทางไปแล้วล่ะ มันเฮ็ดจั่งใดกูสิหนีจากความตายความเจ็บปวดได้ เพิ่นก็ทรงฌาน เพิ่นก็เข้าฌาน เพิ่นได้เสยแหม บรรลุเสยได้นั่นน่ะ อยากว่าล่ะ แทนที่สิได้รับกรรมแน่ ลาวก็ยังแหกกฎแห่งกรรมออกมาได้เนาะ ฌานบ่แม่นเรื่องยากจักเม็ดดอก เด้อ เว้าของง่ายเป็นของง่ายแหน่ อันนี้คนทั้งหลายที่บ่เข้าถึงเว้าของยาก บ่แม่น เว้าของง่ายๆ ให้เป็นของยาก บ่ อุ้ย ไปนั่งแน่นิ่งหลับตาไปอยู่ซั่น มันบ่แม่นแบบนั้น มาอยู่ในลมหายใจ จับอาการปีติได้นิ่มนวลอยู่กลางหน้าผากกลางหัวได้เท่านั้น ส่ำนั้นก็แหกได้แล้ว อยากว่าล่ะ ผู้ใดตายในการทรงฌานเจริญฌาน อย่างน้อยก็พรหมโลกตั๊วเนาะ นั่นแหละ ก็สิเฮ็ดผิดอิหยังมาก็ซ่างอิหยัง เป็นไปตามอนันตริยกรรมเด้ แต่ว่ามีแนวเว้นอยู่เด้ นอกนั้นได้เบิดนะ แต่สิเฮาสิเว้าอันนี้คือจั่งพ่อใหญ่สุทโธทนะนี่ ก่อนสิเป็นกรุงกบิลพัสดุ์ ฆ่าคนมาหลายแม่นบ่ เมียก็หลายแม่นบ่ ลูกก็หลายเนาะ เมียก็หลายอีก ไหลมาเรื่อยๆ บัดสุดท้ายคือเป็นอรหันต์ได้อยู่ซั่นเนาะ จั่งซั่นตั๊ว นายจรคาดแหม หังคักตั๊ว ฆ่าคนแบบ ฆ่าเลี้ยงชีพเลย อันนี้อาชีพโจร โจรแท้ อัน แน่ ก็ยังบรรลุได้อยู่แหม อาศัยธรรม เดี๋ยวบ่ล่ะ อาศัยความจริง อาศัยผู้สอน อาศัยผู้สอนคือเพิ่นแนะเด้ แล้วก็เฮ็ดนำเพิ่นโลดนะ บอกวิธีแหกกฎแห่งกรรมให้ เว้าให้กำลังใจแต่ละคน ไผก็ซ่าง เจ้าจะเคยแท้งลูกมา 100 คนก็ซ่างเด้อ จะไปคิดยากคิดย้านปานนั้น มันก็เหมือนฆ่าสัตว์ทั่วไป มันก็ฆ่าปูฆ่าปลาทั่วไปนั่นแหละ อย่าไปคิดมาก มันลำบากใจเจ้าของหลาย นางอัมพปาลี นางสิริมา และโสเภณีทั้งห้าทั้งหก ล้วนแล้วแต่เคยทำแท้งมาทั้งนั้น แต่สุดท้ายบรรลุอรหันต์มั่ง โสดามั่ง อนาคามั่ง เห็นบ่ล่ะ แม่นบ่ล่ะบาดนี้ เรื่องอดีตเก่าๆ ที่มันผ่านมาแล้ว จงลืมมันไปซะ แล้วกลับมาอยู่กับแค่ปัจจุบัน บ่ซั้นนายโจรคาสิบรรลุอนาคามีได้จั่งใด เห็นบ่ สุปฏิฏฐะเทพบุตร ยิ่งเป็นเรื่องสมัยของพระพุทธเจ้ากัสสปะด้วยซ้ำไป บ่ได้บรรลุหยัง สุปฏิฏฐะเทพบุตรนี่ เป็นโจรเลี้ยงชีพมาตลอด ลักปล้นจี้เลี้ยงชีพมาตลอด จะว่าล่ะ บัดมาได้เมียแล้วเลยเซา เลิกการอาชีพโจร 3 ปีสุดท้ายก่อนสิตายเข้าวัด เขาก็เข้าไปให้แบบบ่ได้บรรลุมรรคผลดอก ไปสมาทานศีล รักษาศีลอุโบสถบ้าง 8 ค่ำ 15 ค่ำ แม่นบ่ล่ะ แล้วก็ท่องจำบทสวดมนต์ต่างๆ ได้ ทำวัตรได้ 3 ปีตาย นึกถึงศีลที่ตัวเองเคยสมาทาน ไปเกิดเป็นเทวดา เมื่อไปเกิดเป็นเทวดาแล้ว พระพุทธเจ้าพอดีที่ไปแสดงอภิธรรมเจ็ดให้พุทธมารดาอยู่ที่สวรรค์ อายุสิเบิดติ หมู่เพิ่นเองก็เลยบอก ไปขอความอนุเคราะห์คำแนะนำจากพระพุทธเจ้าไป เพิ่นก็ไปคำแนะนำ ด้วยเพิ่นที่เคยจำพระสูตรต่างๆ ได้ จักวันหนึ่ง พุทธเจ้าก็แสดงธรรมไป อัตถิอุณหิสสะวิชโย ธัมโมโลเกอนุตตโร สัพพสัตตาหิตัตถายะ ตัง สัพพัง กะหิเต เทวเต ปริวัชเช ราชันเต มนุสเสหิ ปวะเก ปยัคเข นาเก วิเส ภุเต อากาลมรเณนะวา สัพพัสมา มรณา มุตโต ตะเปวะ กัตวา ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตถะ สีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ลิขิตัง จิตัง ปูชัง กะลัง ติปิ นั่นแหละ บรรลุโสดาบันเฉยไหม จักว่าล่ะ ทำไมท่านไม่นึกถึงศีลที่ตัวเองท่านที่กระทำอยู่ แล้วก็จงระลึกถึงความจริง ว่าสัตว์ทั้งหลายเกิดเป็นอะไรก็ตาม ล้วนแล้วแต่เกิดไปเพื่อที่จะตายเพียงเท่านั้น เกิดเป็นอะไรก็เป็นทุกข์ เกิดเป็นอะไรก็ไปถึงกับแค่ความแก่ ท่านจงนึกถึงคุณธรรมทั้งหลายที่ท่านได้สั่งสมและจดจำมาเถิด ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ สัตว์ทั้งหลายเกิดแล้วล้วนแล้วแต่เวียนอยู่ในแห่งกองทุกข์ เพิ่นก็เกิดการเบื่อหน่ายคลายกำหนัดออกจากบ่อน บรรลุโสดาบันเด้ นี่แปลให้ฟังแล้วเด้นี่ จากบ่ล่ะ ธัมโมโลเกอนุตตโร สัพพะสัตตะหิตัตถายะ นี่ ตัง ตวัง คัณหาติ เทวเต ปริวัชเช ราชะทันเต อมนุสเสหิ ภาวะเก นี่ ต่อไปท่านก็จะพ้นจากราชอาญาทั้งหลายอันเกิดแก่พระราชา ราชะทันเต อมนุสเสหิ ภาวะเก ปยัคเข วิเส ภุเต นี่ บ่ได้ อากาลมรเณนะ ไม่ตายก่อการอันสมควร คำว่า อากาลมรเณนะวา สัพพัสมา มรณา มุตโต ตะเปตวา กาลมารินัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตถะ สีลัง นี่ นึกถึงศีล เข้าใจว่านี่ สมาทายะ ที่ท่านได้เคยสมาทานเอาไว้ในการก่อน แล้วบรรลุอนาคา บ่แม่น บรรลุโสดาบันเฉย อยู่ในสวรรค์ชั้นต่อไปเลยเด้ เราบ่ลงมาเด้ บรรลุอยู่พุ้นแล้ว แล้วก็บรรลุขึ้นไปอีก บรรลุขึ้นไปอีก ในขั้นต่อๆ ไป เพราะว่าหยัง เขาเจ้าจำพระสูตรได้ สวดมนต์ ถ้าบ้านเฮาเอิ้นว่า จำบทสวดมนต์ธรรมจักรได้ จำบทสวดมนต์อนัตตลักขณสูตรได้ อาทิตตปริยายสูตรได้ แม้กระทั่งท่องจำ ท่องบทสาธยายในปฏิจจสมุปปาทธรรมได้ ก็เลยมีการพัฒนาจากชั้นนี้ ดาวดึงส์ บรรลุโสดาบัน ยับขึ้นไปอีก ยามา บรรลุสกิทาคา ไหลขึ้น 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 บ่ลงมาเด้ เพราะว่าหยัง สลดใจ เลยทำให้แจ้งซึ่งมรรคผลข้างบนไปเลยเด้ นั่นแหละ บ่แม่นของเล่นๆ เด้ ที่พาพวกเจ้าสวด บทนั่น บทนี้ บทนี้ บทนั่น เวียนไปในสามรอบนี่ จักว่าล่ะ บทที่ 1 ธรรมจักรจั่งซี้นะ บทที่ 2 เกี่ยวกับพระปริตร แม่นบ่ล่ะ บทที่ 3 ก็เกี่ยวกับอาการวัตตาสูตร ตลอดทั้งพระปริตรอื่นๆ อีก แม่นบ่ จั่งซั้นแหละ มีประโยชน์ของพวกนี้สิบันทึกเข้าไปในสัญญาใจของพวกเจ้าเอง นั่นแหละจิตกับผู้รู้ ผู้รู้กับจิตก็คือรู้โดยสัญญา บันทึกไว้แล้ว ในจิตใจเจ้าของเอง เฮาทุกคนที่สวดไว้ได้ มันอาจสิแปลบ่ได้ แต่ว่าสวดได้ เข้าใจบ่ล่ะ เมื่อแตกกายทำลายขันธ์ตาย ไปเกิดสวรรค์นะชั้นใดชั้นหนึ่ง ว่าสิจาตุม ว่าสิดาวดึงส์ ว่าสิยามา ดุสิต นิมมาน ปรนิม หรือแม้กระทั่งพรหมโลกต่างๆ เนาะ โอกาสที่เฮาสิบรรลุในขั้นต่อไป หนึ่ง เมื่อภิกษุ ผู้ทรงฌาน ผู้ได้ฌาน ผู้ทรงฤทธิ์ขึ้นไปแสดงธรรม เข้าใจบ่ล่ะ เฮาก็มีโอกาสที่สิบรรลุในขั้นต่อไปได้เลย ภิกษุผู้ทรงฤทธิ์เข้าไปแสดงธรรม บางทีโพธิสัตว์ก็แสดงด้วยข้างบน เข้าใจบ่ล่ะ และต่อมาก็สนทนาธรรมกันเอง เทวดาเขาสนทนาธรรมกันเอง บรรลุก็ได้ เข้าใจบ่ล่ะบัดนี้ จั่งซั้นแหละ เรียกว่า สิพาเฮ็ดอยู่นี่มีคุณค่ากับเจ้าของเบิดเด้ บ่เกี่ยวกับหลวงพ่อนี่เด้ เนาะ พาว่าพาเฮ็ดซื่อๆ เด้ เฮ็ดบ่เฮ็ดก็ตามเด้ มีบ่ล่ะ เว้าดูๆ เฮ็ดบ่เฮ็ดก็ซ่างเด้อ บ่แม่นกู รู้จักบ่ล่ะ พวกเจ้าก็ใส่ใจเอาตั๊ว ป๊าโธ่ บอกคักปานนี้แหม ยังบ่เฮ็ด ยังบ่เข้าใจ ก็ไปตายซะ อย่าอยู่ดนหลาย มันสิสะสมบาปเนาะ ไปตายซะ ไปผูกคอตายซะ บ่ซั้นก็เอาอันซ้อนเคาะหัวเจ้าของตายซะ เนาะ มันเกิดมาหากินซื่อๆ หลาย จั่งซั้นตั๊ว เป็นหยังก็เป็นไปตายละนา อย่าไปสะออนไผเถาะ สิเป็นอิหยังก็ ทนายก็บ่เห็นว่าสิมาบัญญัติกฎหมายว่าห้ามแก่ ห้ามป่วย ห้ามตาย บ่มี เนาะ ผิดกฎหมายเพราะห้ามแก่ ห้ามป่วย ห้ามตาย บ่มีเด้ เขาคือบ่บัญญัติบุ มันพากันตั้งหาแหมงหยังบุนี่ ตั้งไปคดโกงคนซื่อๆ เนาะ จั่งซั้นแหละ ทหารก็บ่เห็นว่าสิรบกับความแก่ความตายได้ แม่นบ่ ตำรวจก็บ่จับความแก่กับความตายไปขังไว้เด้เนาะ แม่นบ่ซั้น หยังก็ซ่างหิแมงดอก ตายแมงเบิดนั่นล่ะ อย่าไปสะออนดอก เขาบ่ได้สะออนเด้ และคนที่มีประโยชน์สูงสุดก็คือพระพุทธเจ้า และผู้เดินตามธรรมของพระพุทธเจ้า กระทำตามพระพุทธเจ้า พุทธเจ้าให้ทานแบบใด หมู่สาวกก็ให้ทานเหมือนกัน แม้จะไม่มากเหมือนพระพุทธเจ้า แต่ว่าก็ให้ทาน แต่ก็จาคะ หมายถึงตัดเสียสละออกจากความยึดมั่นถือมั่น บ่ได้หวังผลในการตอบแทนแห่งทาน บ่ได้หวังผลในการช่วยเหลือบุคคลผู้อื่นเด้ เฮ็ดไปซื่อๆ เด้ ซั้นแหล้ว เพิ่นเลยเอิ้นคุณธรรม ศีลธรรมนั่นแหละ ให้พวกเฮา เมื่อมีโอกาสแล้ว ให้โอกาสตนเองเด้ ให้โอกาสตนเอง สถานที่นี้ก็เป็นสถานฝึกตนสร้างคนให้เป็นพระ คือผู้เสียสละนั่นเอง สถานที่นี้สร้างตั้งขึ้นมาว่าฝึกคนสร้างตนเอง มันจะบอกฝึกคน คนก็คือความวุ่นวายในใจของเจ้าของเอง เข้าใจบ่ล่ะ คำว่าคน คนแปลว่าวุ่นวาย แปลว่าเรื่องมาก แปลว่าเยอะ จั่งซี้ ทีนี้ก็บอก บัดนี้ก็มาสร้างตนให้รู้จักตนเอง สร้างตนฝึกคนให้เป็นพระ จากความวุ่นวายในความคำว่าเป็นคน แล้วก็หาตนให้เจอ เมื่อหาตนเจอแล้ว ได้ตนเอง เข้าใจตนเอง เข้าใจจิตตนเอง ตน เข้าใจบ่ล่ะ เมื่อเข้าใจแล้ว จงสละความยึดมั่นถือมั่นออก จึงเรียกว่าพระ ผู้เสียสละนั่นเอง พระ บ่แม่นแต่ในรูปแบบแบบนี้ อันนี้รูปแบบจักสิหยังกันแน่เด้ มนุสสเปโตก็มี แม่นบ่ล่ะ ภิกขุสเปโตก็มีเด้ ภิกขุผู้มีจิต ผู้เป็นเปรตก็มีเด้ ภิกขุสนิรยโต ภิกขุผู้เป็นสัตว์นรกก็มีเด้ ภิกขุเดรัจฉาโน จิตใจเป็นเดรัจฉาน หากินแต่กูก็มีเด้ หลงแต่กูก็มีเด้เนาะ มาแล้ว เลยเอิ้นว่าสถานที่นี้ให้โอกาสกับทุกๆคนเด้อ บ่ว่ายากดีมีจนทั้งทางใกล้และทางไกล แต่ว่าคนคนนั้นจะให้โอกาสตนเองหรือไม่ เป็นจั่งซั้น หลวงพ่ออันนี้ให้โอกาสเบิดล่ะ เฮาเฮ็ดนำพระพุทธเจ้า เห็นบ่ พระพุทธเจ้าให้โอกาส บ่ว่าจะเป็นยาจก วณิพก ขอทาน แพทย์ ศูทรต่างๆ ตลอดทั้งเจ้าฟ้ามหากษัตริย์ พ่อค้าประชาชนทั้งหลาย ทุกคนมีโอกาสเบิด แต่ว่าทุกคนให้โอกาสตนเองบ่ เห็นบ่ล่ะ พุทธเจ้านี่ฝึกพวกสารถีทั้งหลายได้ทั้งนั้นแหละ เห็นบ่ล่ะ เฮาก็เอาธรรมของเพิ่นนี่เด้มาแนะนำให้ จั่งซั้น เฮาบ่มีธรรมอิหยังดอก มีแต่ตีนธรรมเอา โดนตัดสิน มึงมาใกล้กูโลด มึงอย่ากวนกู กูตีนถีบมึงเด้ว่า เดี๋ยวก็ว่าปาราชิก ชิกนี่แปลว่าหยัง จักว่าล่ะ ถีบเด้เนาะ จักสิ พวกอยากปรับนั่นปรับนี่ ปรับหาแม่งบ่ นี่ล่ะ ให้โอกาสตนเองเด้อ ไผก็ดี รู้เข้ามาในลมบ่อยๆ รู้เข้ามาในความรู้สึกตัวบ่อยๆ ทำให้บ่อย ทำให้มาก ทำให้ชิน เกิดความเคยชินมันก็ แค่เฮาบ่มีนิวรณ์ตัวเดียว เฮาก็พ้นแล้วนะ อย่าไปอิหยังมากกับมันนา เอาเถอะนา ชาพะคุโรภิกขุ จงทำฌาน หรือเพ่งอยู่ในอารมณ์ที่เป็นหนึ่งให้เกิดขึ้นเถิด บัดนี้ก็ปีติปราโมทย์ย่อมบังเกิดขึ้น ความลังเลสงสัยต่างๆ ย่อมไม่มี เมื่อมีอาการปีติปราโมทย์เกิดขึ้น ปราโมทย์มันเกิดขึ้น แสดงว่ามันผ่อนคลายจากความคิดกังวลในเรื่องอยากได้ อยากดี อยากมี อยากเป็นแล้ว ไม่ลังเล ไม่สงสัย ไม่เซื่องซึม ไม่เหงา ไม่เศร้า ไม่ท้อถอย ไม่อ่อนแอ ไม่มีความยินดีพอใจในกาม ไม่มีปฏิฆะกับสิ่งใด จักว่าล่ะ มีแต่หัวใจที่ปราโมทย์ อิ่มเอิบเบิกบาน แล้วมันสิค่อยเห็นดอก ความคิดวิ่งไปปุ๊บ อ๋อ ปีติปราโมทย์ออกไปแล้ว หายไปแล้ว ดึงกลับมาใหม่ ดึงกลับมา ดึงกลับไป ดึงกลับไป ดึงกลับมา มันก็อยู่ของมันเองดอก นั่นแหละ คำว่านิพพานน่ะแปลว่าดับเย็น ดับหยัง ดับอวิชชา พอรู้เท่าทันวิชชา ดับหยัง ดับความคิด แปลว่าหยุดคิดในความคิดปรุงแต่ง ในความอยากได้และอยากเป็น ความคิดในการที่จะเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งมนุษย์และอมนุษย์ไม่มี คนที่เบียดเบียนมนุษย์ด้วยกันเองกับคนโลภกันตั๊ว คนที่เบียดเบียนสัตว์กับคนโลภคือกันแม่นบ่ คนที่เบียดเบียน หรือว่าแย่งชิงทางสติปัญญาจิตวิญญาณนี่ กับคนโลภกันตั๊ว จะครอบคุมความคิดผู้อื่น จะควบคุมให้ผู้อื่นอยู่ใต้อำนาจของเจ้าของเอง เข้าใจบ่ล่ะบัดนี้ อันนั้น ทุกคนเห็นโทษต่างๆซะ ทุกคนผ่านชีวิตมามื้อนี้ มันก็เห็นคนตายมาหลายแล้วล่ะนะ แต่ว่าซั่นมันสิผ่านบ่ ถ้าเจ้าของตายเนาะ จั่งซั่นตั๊ว ยามใดสิเป็นมื้อของเฮาบัดนี้ เห็นบ่ล่ะ แต่วันเกิดตัวเองก็บ่รู้เด้ แต่พ่อกับแม่บ่บอก แม่นบ่ล่ะ แต่เพิ่นบอกว่ามื้อใดก็ว่ามื้อนั้นไปโลดเด้ อย่ามั่นใจหลายเด้ เนาะ สิไปบัดนี้ วันตายคันพ่อแม่คันบอกเฮาก็บ่ได้เนาะ ผู้อื่นก็บอกบ่ได้ ตัวเฮาเองก็บ่รู้เด้ วันเกิด ถึงจะรู้ก็รู้เพราะผู้อื่นบอก มีมารดาบิดาเป็นต้นเป็นผู้บอก แม่นบ่ หาลางคนแม่ตายบ่ได้บอก ลูกยัง คนที่เฮ็ดตำแยล่ะบอก แม่นบ่ซั่น ซั่นตั๊ว คนที่เฮ็ดตำแยบอก หมอบอก พ่อแม่บอก ปู่ย่าตายายบอก ผู้รู้จักบอก แต่ว่าวันตายไม่มีใครบอกได้เลย แม้กระทั่งตัวเอง บ่ล่ะ แล้วเฮาสิประมาทอยู่ใดในการคิดปรุงแต่งแสวงหา ในความอยากได้นั่น อยากเป็นนี่ เป็นก็เป็นไปตายแหละ แม่นบ่เป็นก็ตาย จึงบอกว่าทุกคนอย่าประมาท คำว่าบ่ประมาทนี่ มันมีคุณค่าเพียงนี้เด้ เวลาเขาเล่นรื่นเริงบันเทิงความสนุกสนานกับมหรสพของงานต่างๆ เนี่ย พุทธเจ้าเพิ่นสิอุทานมา ดูสัตว์ทั้งหลายเหล่านั้น พวกเขารื่นเริงบันเทิงอะไรกันหนอ มันธรรมดาเด้นี่ ธรรมได้เกิดขึ้นแล้ว หมายถึงพระพุทธเจ้า ดวงตาของโลกก็ได้เกิดขึ้นแล้ว ความสว่างไสวแห่งจิตก็ได้เกิดขึ้นแล้ว แต่พวกเขายังไปรื่นเริงบันเทิงอะไรกันเหรอ นี่แหม ทำไมไม่แสวงหาทางให้พ้นออกจากความทุกข์ เห็นบ่ซั่น นี่เพิ่นสลดพระองค์เอง เพิ่นเลยอุทาน พุทธอุทาน รื่นเริงบันเทิงอะไรกันเหรอ นี่นะ นั่นแหละ เพิ่นบอกว่า ในเมื่อหมอก็มีอยู่ เฮาบ่เข้าหาหมอเนาะ หมอก็คือพระพุทธเจ้านั่นน่ะ สิเป็นความผิดของหมออยู่บ่ล่ะ ก็บ่เด้ล่ะ ในเมื่อทางก็มีอยู่ แต่พวกเราไม่เดินตามเส้นทาง ก็หมายถึงมรรคมีองค์แปด พวกเราไม่กระทำตามเอง เป็นความผิดของทางบ่ ก็บ่เนาะ นั่นแหละ หรือว่าทุกคนมีโอกาสแล้ว ก็เฮ็ดให้มัน การปฏิบัตินี่มันบ่แม่นของยาก แค่รู้ลมหายใจกับจับจุดนั้นลมได้ ความรู้สึกหน่วงหน้าผากมั่ง บนหัวมั่ง หน้าอกมั่ง แค่นี้ ไม่ได้เกี่ยวกับท่า ไม่ได้เกี่ยวกับเวลาอีก ทุกคนมีอิสระเต็มที่เด้ บ่มีผู้ใดบังคับความคิดไผได้เด้นี่ แม่นบ่ล่ะ ถ้าบังคับร่างกายยังบังคับได้ ขังไว้ได้ ผูกไว้ได้ ฆ่าตายได้เนาะ แต่ว่าบังคับจิตบังคับบ่ได้ บังคับความคิดบังคับบ่ได้เด้ ผูกไว้ก็บ่ได้ ฆ่าให้ตายก็บ่ได้เนาะ นั่นแหละ ทุกคนมีอิสระ ฉะนั้นจงใช้ความเป็นอิสระที่มีอยู่ คือจิตมันอิสระอยู่แล้ว เฮาก็น้อมนำเข้ามา มารู้ลมหายใจนั่นเอง อยู่กับลมเฮ็ดไป มีความปีติปราโมทย์ ยืนอยู่ก็รู้ รู้ความรู้สึกในตัวเอง เดินอยู่ก็รู้ กินข้าวอยู่ก็รู้ ล้างถ้วยล้างจาน ปลูกต้นไม้อยู่ก็รู้ รดน้ำต้นไม้ก็รู้ เข้าห้องน้ำก็รู้ จักว่าล่ะ อยู่กับมัน ถ้ารู้สึกตัวทั่วพร้อม เป็นจิตหนึ่ง เป็นเอกัคคตาจิต เอกัคคตารมณ์ มันจะไปไหนเสีย มันก็ดับเย็นแล้วเด้นั่น จักว่าล่ะ ความคิดของเฮาบ่ไปตั้งอยู่ หรือคิดถึง ไม่คิดถึงบ้าน รถ เงิน ทอง ต้นไม้ ภูเขา สายน้ำ หรือการละเล่นบันเทิงต่างๆ บ่คิดถึง ไม่คิดถึงบุคคลที่เป็นพ่อ เป็นแม่ เป็นญาติ สายสัตว์ เพื่อนสนิทมิตรสหายหยัง บ่คิดถึงแล้ว จิตมันเป็นกลางพอแฮงแล้วเด้ จักว่าล่ะ มันบ่ได้ร้อน มันบ่ได้กังวล บ่ได้กระวนกระวายเด้นั่นน่ะ แม่นบ่ล่ะ มันซั่นแล้ว เพิ่นเลยเอิ้นดับเย็น โอ้ย ชื่อของคำว่านิพพานน่ะมัน 20 ชื่อพุ้น ที่เขาเจ้าอุปมาอุปไมยให้รู้น่ะ คำว่านิพพานดับเย็น คำว่านิพพานมันมีมาก่อนนั่นเด้ ก่อนพระพุทธเจ้าสิเกิดอีกเด้ หาลางเทื่อเขาเจ้าต้มน้ำมันร้อนฟดเดือดเดือดอยู่นี่เนาะ โอ้ย เดี๋ยวมันนิพพานก่อน แปลว่าให้มันเย็น จักว่าล่ะ เดี๋ยวมันเย็นก่อนจั่งกินนะ ถ้าร้อนหลายมันก็ลวกปากเนาะ ว่าจั่งซี้ แล้ว จะกินฮ้อนๆ เด้ ซั่นเป่าอยู่ ไผก็เลย เราจะสิน โอ้ย ต้มน้ำฮ้อน กูเนี่ยสู กูจะกินน้ำฮ้อน บัดเอาเดือดๆ ไปให้กันเป่าอยู่ คนมันมักขี้ตั๋วอีหลีเด้ ตั๋วแม้กระทั่งตัวเอง โกหกแม้กระทั่งตัวเองเนาะ แต่ว่าอยากกินน้ำร้อน อยากกินร้อนๆ ก็ตั้งไว้มันเย็นซะก่อนจึงกินอยู่ ไผก็ดีเนาะ แล้วหมู่พวกภิกษุนักบวชได้บวชเข้ามาแล้ว ตั้งใจเต็มที่โลด เฮาบ่ได้ไปกังวลกับการงาน เฮาบ่ได้ไปกังวลกับอาชีพต่างๆ บ่มีอาชีพแล้ว เหลือแต่ควบคุมจิตเจ้าของเอง บ่ให้ออกจากกายเท่านั้นเด้อ บ่ให้ออกจากกาย กายในกายอันหนึ่งคือหยัง ก็คือลมหายใจ เวทนาในเวทนาอันหนึ่งก็คือความรู้สึกอันเป็นปีตินี่เอง จิตในจิตก็คือรู้สึกตัวทั่วพร้อมนี่เอง ไม่ใช่จิตนอกจิต หมายถึงไปคิดถึงผู้อื่น ไปคิดถึงคนอื่นแล้วก็เกิดความรู้สึกอยู่กับบุคคลผู้อื่น พอใจมั่ง ไม่พอใจมั่ง แต่ว่ามันเกิดความรู้สึกกับตัวเองที่มันนิ่มนวล คืออาการปีติเกิด มันเป็นอุเบกขา เป็นความรู้สึกที่รู้สึกตัวที่บ่มีสิ่งอื่นเข้ามากระทบได้เด้ เรียกว่าจิตหนึ่งมั่ง อยู่กับอุเบกขามั่ง ก็ว่าไปนะ เว้าตั้งเก่าแล้วบ่เว้าใหม่ดอก ทั้งเว้าแบบแปลกๆ ซื่อๆ เว้าจั่งซี้ นั่นแหละ จั่งว่า เจ้าจะไปหาพระอรหันต์อยู่ไส บ่มีผู้ใดบอกว่าตัวเองเป็น ผู้บอกว่าตัวเองเป็นน่ะบ้า จั่งว่าล่ะ บ่เห็นบ่ หลายๆ คนอยู่เด้ อรหันต์เกิดขึ้นแล้ว ข้าคืออรหันต์ ซั่นสึกล่ะ ไปอยู่ศรีธัญญาก็มี นั่นแหละ มันเป็นจั่งซั้นแล้ว มันไปหาคาดคะเนว่าเป็นแบบนั้นแบบนี้ ไล่คน กลุ่มคน จับคนมาแสดงธรรม โอ้ย เป็นตาประสาทนำอีหยังนี่ นั่นแหล้ว เนี่ย เขาบ่สำคัญมั่นหมายว่าเป็นใดๆ ทั้งสิ้น และพระอรหันต์ก็บ่อยู่ทางนอกเด้ อย่าไปแล่นหามันทางนอก ในฮูดังนี่แหละ ผู้ใดได้ลมหายใจแน่นิ่ง มันก็วางมือจากบาปแล้วเด้ล่ะ เนาะ เป็นชั่วขณะหนึ่งก็ยังดี อุ้ย เฮ็ดไปเถอะ เป็นหรือบ่เป็นก็ซ่างหิแมงดอก เนาะ อยู่ในลมหายใจ อยู่ในอุณาโลมได้ก็เอาละเว้ย มันสิเป็นหยังก็ซ่างหัวมันเป็นหยัง จะไปสำคัญมั่นหมายว่าต้องเป็น จะไปสำคัญมั่นหมายว่าต้องได้ จะไปคาดคะเน เข้าใจบ่ล่ะ เอ๊ะ ไปในปัจจุบันแม้นิพพานก็ไม่อยากไป มันเป็นหยัง เนาะ แต่กี้อยากไป เฮ็ดไปเฮ็ดมาผมบ่อยากไป เนาะ จักมันสิไปไสเว้ย นั่นแหละ นิพพานก็อยู่ในฮูดัง พระอรหันต์ก็ในฮูดัง พวกที่ทำมาหากินอยู่ หายิงหนูอยู่ หาต่อนกอยู่ หาอยู่หากินตึกแหอยู่ หาปูหาปลามากินอยู่ แต่ว่ามีความเชื่อมั่น มีความศรัทธาในคำสอนพระพุทธเจ้า แต่ว่าโดยอาชีพ หรือโดยความบีบคั้นฟันแทง ร้อยรัดต่างๆ อันเกิดจากกรรมเป็นวิบากต่างๆ แต่ว่าจิตใจของเฮาน่ะน้อมมาในทางธรรมอยู่ ถ้าอยากมาปฏิบัติธรรมนำหมู่กัน คิดไปคิดมาล่ะ คำว่าศีลเลยเป็นเครื่องกั้นตัวเองเด้ โอ้ กูยังตัดบ่ได้ กูยังฆ่าสัตว์อยู่ กูรักษาศีลบ่ได้ กูบ่ไปดอก คิดผิดเด้อ โสเภณีก็ซ่าง ไผก็ตาม ที่เฮ็ดมาแล้วนั่นน่ะ เวลาใดขณะใดครู่ใดที่เราเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก เวลานั้นเรามีศีลบริสุทธิ์ เข้าใจบ่ล่ะ ศีลนี่แปลว่าไม่คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ความคิดของเฮาบ่ไปฆ่าไผแหม นั่นแหล้ว บ่ไปฆ่า บ่ไปปล้นลักจี้ บ่ได้ประพฤติผิดในการ บ่ได้ข่มเหงคน บ่ได้โกหก ไม่ได้คิดอยากจะดื่มสุราและเมรัยเครื่องดองของมึนเมาต่างๆ นั่นแหละศีล แปลว่าล่ะ บารมีทั้ง 10 ก็ไหลรวมสู่ลมหายใจเข้าออกนี่เอง ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา ก็อุเบกขาตัวอยู่ในนี่แหม มันบ่ได้ไปคิดซังไผฮักไผเด้ล่ะ บ่อยากได้หยังเด้ล่ะตอนนั้น แม่นบ่ล่ะ นั่นแหล้ว เมตตาพรหมวิหารก็อยู่ในลมหายใจเฮานี่ มรรคผลนิพพานก็ในลมหายใจเฮานี่ พระอรหันต์ก็อยู่ในลมหายใจเฮานี่ สิไปหาหม่องอื่นได้อีก เมื่อท่านออกจากกาย เพียงไม่ว่าจะไปอยู่ ณ สถานที่ใด ท่านก็ย้ายที่ทุกข์ไปตามสถานที่นั้นๆ เข้าใจบ่ ออกจากกายหมายถึงเอาความคิดไปคิดถึงบุคคลผู้อื่น กายเวทนาจิต จิตเวทนากาย ส่วนคำว่าท่าน คือทั้งเบิดนั่นแหละที่เฮาไปคิดถึง คิดถึงข้างนอก คิดถึงข้างใน ข้างนอกก็คือบุคคลสัตว์สิ่งของ ข้างในก็คืออารมณ์ โอ้ย บ่พอใจเด้ โอ้ย พอใจเด้ เข้าใจบ่ล่ะบาดนี้ แต่ว่าถ้ามันตั้งเอาไว้เป็นหนึ่ง ลมหายใจเข้าออก รู้มีอาการปีติ แค่นั้น เฮ็ดอยู่แค่นั้น บารมี 10 ก็อยู่ในหั่น พระอรหันต์ก็อยู่ในหั่น นิพพานก็อยู่ในหั่น ในฮูดังนี่แหละ จะไปในไสเดี๋ยวนี้ อย่าไปเคร่งเครียดมันหลาย ต้องนั่งหลับตาขมุนคิ้วขมวด ยุกๆ ยิกๆ บางมื้อก็ยังยากเนาะ คันงอกแงก จักมันหยังมันบ่คักเด้ สังเกตเบิ่งแต่ละคน มือก็ติงงอกแงกงอกแงก ขาก็ยุกๆ ยิกๆ ดากก็ยุ่ม ลางเทื่อก็ตดเข้าทางในพร้อม เห็นบ่ อยู่นำหมู่หลายๆ นี่ยุ่มไว้ มันอูดเข้าทางในเด้ เนาะ ตาสินจะเป็นบ่ ข้อยก็เป็น ข้อยเป็นตั๊ว ข้อยจั่งเว้า อันใดบ่เป็นมันบ่เว้าเด้ ท้องมันตดเอง จักว่าล่ะ ตั้งแต่มันยุ่มไว้ มันเลยอูดเข้าข้างใน จั่งซี้เป็นบ่ เป็น ผู้ใดก็เป็นเบิดล่ะ บ่มีผู้ใดเว้า เขาว่ามันเป็นของน่าเกลียดว่าซั่น มันความจริงที่น่าเกลียดหม่องใด ผู้ใดเกลียดหม่องใดก็ คนไหนรักที่ไหน คนนั้นก็จะมี ความน่าเกลียดก็ย่อมอยู่ในความที่น่ารักน่าพอใจนั่นแหละ แม่นบ่ล่ะ ทำท่ากระแดะคือหลายเนาะ เอ้ย เว้าบ่ม่วนว่าซั่น แนวม่วนๆ กูก็เฮ็ดให้แล้ว มันเป็นแมงยังบ่ฟัง เต้นก็ได้ เต้นแบบกวนตีนก็ได้ ซั่นตั๊ว ก็เว้าบ่ม่วนว่า ก็พวกเจ้าไปยึดในสิ่งที่ไพเราะ เข้าใจบ่ล่ะ ยึดในสิ่งที่ไพเราะ นั่นแหละ พวกเจ้ากำลังตกเป็นทาสของความไม่ไพเราะ เข้าใจบ่ล่ะ เวลาใดที่ท่านเกลียด เป็นหยังคือเกลียด เกลียดก็เพราะรัก แม่นบ่ เวลาที่ใดที่ท่านทุกข์ ทุกข์ก็เพราะหยัง ทุกข์เพราะท่านสุข เกลียดก็เพราะรัก ทุกข์ก็เพราะสุข จักว่าล่ะบาดนี้ ที่ไม่สุขไม่ทุกข์ก็มีลมหายใจ เด้อ เอา สมาทาน